గైస్ ఎలా ఉన్నారు? ఐ హోప్ మీరు అందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఐ విష్ యూ ఆల్ సక్సెస్, బీ హ్యాపీ. ఫ్రెండ్స్, ఈరోజు మీ ముందుకు ఒక చిన్న వీడియో తీసుకురాబోతున్నాను. ఇది చాలా షార్ట్ అండ్ స్వీట్గా ఉంటుంది ఫ్రెండ్స్. మీకు చాలా బాగుంటుంది, చాలా కష్టపడ్డాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.